बेहद ही है, बेहद ही परम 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 महाशांति है, महाशांति है, महाशांति है। श्रेष्ठ आत्माएं, वरदाता कहो, बेहद की आत्माएं, श्रेष्ठ आत्माएं, वरदाता कहो, विधाता कहो, भाग्यदाता कहो, ऐसे बाप द्वारा आप श्रेष्ठ आत्माओं को कितने टाइटल मिले हैं। दुनिया में कितने भी बड़े से बड़े टाइटल हों, लेकिन आप श्रेष्ठ आत्माओं के एक टाइटल के आगे वे अनेक टाइटल कुछ भी नहीं है, तो इतनी खुशी रहती है बेहद के बच्चों को। बेहद की परम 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 महा शांति के संकल्प डालेंगे और दादाजी की याद में दादाजी से पावर लेंगे, आत्मा में शक्ति भरेंगे, पावर भरेंगे, एनर्जी भरेंगे, आत्मा को पावरफुल बनाएंगे। तो कुछ समय के लिए दादाजी से कनेक्शन जोड़ेंगे, परम शांति। सच्चे ब्राह्मणों की तकदीर की लकीर कितनी लंबी है, बेहद की लकीर है। कितने भाग्यवान हो जो भगवान के साथ पिकनिक कर रहे हो। ऐसा कब सोचा था कि ऐसा दिन भी आएगा जो साकार रूप में भगवान के साथ खाएंगे, खेलेंगे, हंसेंगे। यह स्वप्न में भी नहीं आ सकता, लेकिन इतना श्रेष्ठ भाग्य है जो साकार में अनुभव कर रहे हो। तो बेहद के बच्चों ने क्या अनुभव किया, ऐसा कभी ऐसा दिन भी आएगा जो साकार रूप में भगवान के साथ खाएंगे, खेलेंगे, हंसेंगे। ये स्वप्न में भी नहीं आ सकता, लेकिन इतना श्रेष्ठ भाग्य है जो साकार में अनुभव कर रहे हो। कितनी श्रेष्ठ तकदीर की लकीर है जो सर्व प्राप्ति संपन्न हो। वैसे जब किसी की तकदीर दिखाते हैं तो कहेंगे इसके पास पुत्र, धन, आयु, ये सब, लेकिन थोड़ी कुछ होगा नहीं। लेकिन आपकी तकदीर की लकीर कितनी लंबी है, बेहद तक लंबी है। इस लास्ट जन्म में अति दुख की लिस्ट में भी नहीं हो तो कितने श्रेष्ठ तकदीरवान हुए। इसी श्रेष्ठ तकदीर को देखकर हर्षित रहो। संगम युग का विशेष वरदान कौन सा है, अमर बाप द्वारा अमर भव का वरदान। संगम पर ही अमर भव का वरदान मिलता है, इस वरदान को सदा याद रखो। नशा रहता है, खुशी रहती है, याद रहती है, लेकिन अमर भव के वरदानी बने हो। जिस युग की जो विशेषता है उस विशेषता को कार्य में लगाते हो। अगर अभी यह वरदान नहीं मिल लिया तो कभी यह वरदान नहीं मिल सकता। इसलिए समय की विशेषता को जानकर सदा यह चेक करो कि हमने अमर भव के वरदानी बने हैं
अमर कहो, निरंतर कहो, यह विशेष शब्द को बार बार अंडरलाइन करो। अमरनाथ बाप के बच्चे अगर अमर फड़का वर्षे के अधिकारी नहीं बने तो क्या कहा जाएगा, कहने की जरूरत नहीं है। बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। कल भी मैंने समझाया था आपको, लॉकडाउन लगा है तो आपको लाभ उठाना है, सभी बच्चों को अपने अपने घर को लाइट हाउस बनाना है, अपने आप को भी लाइट हाउस बनाना है, जो भी जहाँ भी रहते हैं उस स्थान में से बेहद की किरणें, बेहद की पावर की किरणें निकलती रहें, ऐसा लाइट हाउस बनेंगे, सब बच्चों के घर लाइट हाउस बनेंगे, एकदम दूध जैसे सफ़ेद लाइट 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 होगी, जैसे बर्फ़ दिखाते हैं ना पहाड़ों में, इसी तरह सभी बेहद के बच्चों के घरों में सफ़ेद कलर की लाइट होगी, उस लाइट से सारा कुछ परिवर्तन होगा। उस दिन आज के पुरुषार्थ में आया था, बोला गया था कि प्रकृति भी, प्रकृति को भी पता लग चुका है कि मेरा ओरिजिनल स्वरूप जो है वो लाइट का है। ये आज के पुरुषार्थ में कुछ दिन पहले, नंबर मुझे याद नहीं है, लेकिन मैंने बच्चों को वो आज का पुरुषार्थ भेजा था सभी को। परम शांति, परम शांति, परम महाशांति, बेहद परम महाशांति, बेहद पिल्लकी, बेहद मा चुप्तना दिव्य संदेशमु पिल्ललु अमरुडैना बाप द्वारा अमर बाबा अने वरदानम संगम युगंलोने लभिस्तू उंदी, देनि सदा स्मृतिलो उंचुकोनी खुशीगा उंटू पुरुषार्थं चेयंडी अनि चेप्तुन्नटुवंटि हिंदी वीडियो मीरु इप्पटिवरकु विन्नारु। దీనికి తెలుగు అనువాదం, బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై। శ్రేష్టమైనటువంటి ఆత్మలకు, వరదాతగా ఉండే బేహద్ ఆత్మలకు, విధాత అనండి, వరదాత అనండి, భాగ్యదాత భాగ్య విధాత అనండి, బాపు ద్వారా తమ శ్రేష్ట మైనటువంటి భాగ్యము ఎన్ని రకాలుగా టైటిల్స్ మీకు లభించినయో ప్రపంచంలో వాళ్లకు తెలియదు, ప్రపంచంలో అన్నిటికంటే గొప్ప టైటిల్స్ ఇవే। బాపు శ్రేష్టమైనటువంటి ఆత్మలకు ఒక టైటిల్ తర్వాత అనేక టైటిల్స్ అనేది ఇచ్చేస్తూనే ఉన్నారు। ఈ యొక్క బిరుదులు టైటిల్స్ ముందు ప్రపంచంలోనే ఎన్ని చక్రాలు, మహావీర చక్రమైనా ఏదైనా కూడా దిగదుడిపే। మరి ఈ టైటిల్స్ అన్నీ మా దగ్గర ఉన్నాయి, మేము దీనికి యోగ్యులము కాబట్టే, అర్హులం కాబట్టే తండ్రి ఇచ్చాడు మాకు అనే ఖుషి ఉంటుందా బేహద్దు పిల్లలకి? ఎవరైతే ఈ యొక్క స్మృతిలో ఉంటూ ఖుషిగా ఉంటారో వాళ్ళు బేహద్దుకే బేహద్ పరంపరం మహాశాంతి అనే సంకల్పం చేస్తూ ఉంటూ ఉంటారు। దాదాజీ యొక్క స్మృతిలో ఉంటూ దాదాజీ నుండి పవర్ తీసుకుంటూ ఉండండి। ఆత్మలో శక్తి నిండుతుంది, పవర్ వస్తుంది, ఎనర్జీ వచ్చేస్తుంది, ఆత్మ పవర్ఫుల్గా అయిపోతుంది అనుకోండి। అప్పుడు కొద్ది సమయమైనా సరే బాపు యొక్క కనెక్షన్లో సదా కనెక్షన్ జోడించి యోగం చేస్తూ ఉండండి। సత్యమైనటువంటి బ్రాహ్మణుల యొక్క భాగ్య రేఖ ఎంత పెద్దగా ఉన్నది, ఈ భాగ్య రేఖ భాగ్యవంతులుగా చేస్తూ ఉంటుంది। భాగ్యవాన్ పిల్లలు, భాగ్యశాలి పిల్లలు అంటే భగవంతుడి యొక్క బిడ్డలు। భగవంతుడితో పాటు మీరు పిక్నిక్ చేస్తూ ఉన్నారు అంటే రిమ్జిమ్ ఆనందంగా ఉన్నారు। ఇలాగా భగవంతుడితో పిక్నిక్ చేస్తాము అని ఏనాడైనా ఆలోచించారా? చూడండి, మీరు ఊహించనిది ఈరోజు మీతో పాటు ఉన్నది। ఎవరైతే సకరూపంలో
భగవంతుడితో పాటు ఆడుకున్నారు పాడుకున్నారు నవ్వుతున్నారు. స్వప్నంలో కూడా బాపు ఎవరికైతే వస్తూ ఉంటారో వారు ఎంత శ్రేష్టమైన భాగ్యశాలి ఆత్మలు, సాకారంగా అనుభవం చేసుకుంటూ ఉన్నారు. సాకారంలో బాపు ఉండబట్టి బాపుతోటే కూర్చొని తింటున్నాం, బాపుతోటే నడుస్తూ ఉన్నాం, బాపుతోటే మాట్లాడుతూ ఉన్నాము, బాపుని మనసులో పెట్టుకున్నాము. అలాగ సాకారమైన భగవంతుడి యొక్క రూపాన్ని అనుభవం చేసుకుంటూ ఉంటే ఇదెంత భాగ్యమో కదా. బేహద్దు పిల్లలు ఏ భాగ్యాన్ని, ఈ యొక్క అనుభవాన్ని చేసుకుంటూ ఉన్నారా? అనుభవం చేసుకునే సమయం ఇదే వచ్చేసింది. సాకార రూపంలో భగవంతుడు తోడు తోడుగా ఉండటం ఇప్పుడే అది సంభవం అవుతుంది. స్వప్నంలో కూడా ఊహించనిది సాకారంగా లభించింది. ఇది చాలా శ్రేష్టమైన భాగ్యం కదా. సాకారంలోనే అనుభవాలన్నీ, శరీరం వదిలేసిన తర్వాత ఫీలింగ్ ఉండదు, భావన ఉండదు, అనుభవం అనేది ఉండదు. కాబట్టి మీరు ఎంత శ్రేష్టమైనటువంటి భాగ్య రేఖను, సర్వ ప్రాప్తి సంపన్నతను పొడిగించుకోవాలి అంటే అంత పొడిగించుకోవచ్చు. ఎవరికైనా సరే మీరు మీ యొక్క భాగ్య రేఖల్ని అంటే జ్యోతిష్కంగా మీ చేయిని చూపించారనుకోండి, వాళ్ళు ఏమంటారు? మీకు పుత్రులు ఉన్నారు, దాని సంపత్తి ఉంది, ఆయువు ఎంత ఉంది అని చెప్తారు, అంతే. ఇంకా కొంచెం ఏమైనా చెప్పగలరా? కానీ ఈ యొక్క భాగ్యం ఎంతదో వాళ్లకు తెలియదు, వాళ్ళకు అసలు కనిపించదు. ఎందుకంటే ఇవి సూక్ష్మమైన భాగ్యరేఖలు, చేతిలో వచ్చే గీయబడిన ఉన్నటువంటి గీతలు కాదు ఇవి. మీ శ్రేష్ఠ కర్మల ద్వారా గీసుకున్నటువంటి భాగ్యరేఖలు నుదుటి మీద, అనగా ఆత్మలో రికార్డింగ్ చేసుకొని ఆత్మ ద్వారా చేసినటువంటిది, ఆత్మకు ఉన్నటువంటి లభించిన భాగ్యం. జ్యోతిష్కులకి ఆత్మ కనపడదు కదా, శరీరం మీద ఉన్న చేతి మీద ఉన్నటువంటి గీతలో, నుదుటి మీద ఉన్న గీతలో, లేకపోతే కాల్లో ఉన్న గీతలతో కూడా చెప్పేవాళ్ళు ఉన్నారు. కానీ ఈ బేహద్దు భాగ్యం ఎంత పొడవుగా ఉందో, ఎంత గొప్పదో ఈ రేఖలు ఎవరికీ కనపడవు. అందుకని మీరు భాగ్య రేఖలను ఇంకా కూడా తయారు చేసుకోవచ్చు. తనువుతోటి, మనస్తోటి, ధనంతోటి సేవ చేస్తూ, సంకల్పము సమయాన్ని సద్వినియోగం చేసుకుంటూ బేహద్దు ప్రాప్తిని, భాగ్యాన్ని తయారు చేసుకోవచ్చు. ఇది లాస్ట్ జన్మ. అందుకనే అతి దుఃఖం యొక్క లిస్టులోకి మీకు రాదు. ఎంత శ్రేష్ట భాగ్యవంతులో కదా. ఈనాటి ప్రపంచంలో అందరూ భయపడుతున్నారు, దుఃఖపడుతూ ఉన్నారు, బతుకుతామో సస్తామో ఏమవుతుందో ఏంటో అని. కానీ మీకు ఆ చింత లేదు, ఆ టెన్షను లేదు. బాప్ మిల్ గయా, సబ్కుచ్ మిల్ గయా, ఈ శ్రేష్ట భాగ్యాన్ని చూసుకొని హర్షితంగా ఉంటూ ఉన్నారు కదా అంటున్నారు. మా సంఘం యుగం యొక్క విశేష వరదానం ఏంటి? అమర భవ అనే వరదానం. బాపు ద్వారా అమర భవ అనే వరదానం లభించింది. సంఘం యుగంలోనే అమర భవ వరదానం లభించటము అంటే, వరదానం ఇచ్చినటువంటి తండ్రి ఏం చెప్పాడు? గుహ్యమైనది శరీరం రక్తం నుండి అవ్యక్తమవుతుంది, ఈ శరీరంతో అమరులుగా కారు. తర్వాత అవ్యక్త ఫరిష్తా స్వరూపంగా అయ్యి మీ ఆత్మ యొక్క అస్తిత్వము సదా సదా ఉంటుంది. మరి మనకే లభించటం ఏంటి, అందరికీ ఉంటుంది కదా అనుకుంటున్నారా? అలా ఏం కాదు. కొంతమంది ఆత్మలే అజర్ అమర్ అవినాశి అని బాపూజీ వీడియోలో చెప్పారు. బేహద్దు ఆత్మలైతే బేహద్దు అమర్ భవ అవినాశి ఆత్మలు. ఆత్మ యొక్క అస్తిత్వము జీవన్ముక్తి పొందిన వాళ్లకు ఉంటుంది. ముక్తి పొందిన వాళ్ళకి అస్తిత్వం కథమవుతుందంటే వాళ్ళు అమర భవ అమరులు కాదు అని. మరి ఇంత బేహద్ద జ్ఞానం ద్వారా మీకు ఈ వరదానాన్ని స్మృతిలో ఉంచుకొని సదా నషాగా ఉండండి. ఖుషి ఉంటుందా అని అడుగుతున్నారు. స్మృతి ఉంటుందా? అమర భవ వరదానిగా కండి. ఈ యొక్క యుగం యొక్క విశేషత ఇదే. ఈ యొక్క విశేష కార్యాన్ని
శక్తిని వరదానాన్ని కార్యక్రమంలో ఉపయోగించండి. ఒకవేళ ఈ వరదానం లభించలేదనుకోండి, మీరు వరదానిగా కాలేరు. మీరు పొందవచ్చు, అందరూ వరదానాన్ని పొందలేరు. మరి అన్నీ చేస్తూ బాపు చెప్పినట్టు ఈశ్వరి విశ్వసేవ, విశ్వ కళ్యాణం, విశ్వ పరివర్తన కోసం మీరు ఏదైతే యోగదానం చేస్తూ ఉన్నారో దానితో మీరు వరదానాన్ని పొందగలుగుతారు. ఎంతంత చేస్తే అంత వరదానం మీకు పెరుగుతుంది. వరదానం పెరగటము అంటే కేటగిరీ పెరుగుతుంది అన్నమాట. అమర భావ అంటే 101 కళ మొదలుకొని వాళ్ళందరూ అమర భావానే, అమరులే. మరి కేటగిరి 108 ఆత్మలు, 16,000 ఆత్మలు, 9,00,000, 33 కోట్ల కేటగిరీ ఉన్నది. ఏ యొక్క కళల్లోకి వెళతారో అది కేటగిరీనే. కాబట్టి మీరు ఈ యొక్క సమయంలో ఈ విశేషతను తెలుసుకొని చెకింగ్ చేసుకోండి. అమరులు అనండి, నిరంతరం ఉంటాము అనండి. ఈ యొక్క విశేషమైన శబ్దాన్ని, మాటని, బాపూజీ చెప్పింది మాటి మాటికి అండర్లైన్ చేసుకోండి. అమర్నాథు తండ్రి ద్వారా పిల్లలకి అమర భవ అనేటువంటిది వరదానము వారసత్వ రూపంలో లభించింది. మరి ఈ వారసత్వానికి అధికారిగా అయ్యానా చెకింగ్ చేసుకోండి. ఏమంటారు? ఇక ప్రత్యేకంగా అనాల్సింది ఏముంటుంది? బాపు పిల్లలు, బాపు సమానమైన వాళ్ళు, బాపు రూపాన్ని ధారణ చేసిన వాళ్ళు అధికారి ఆత్మలే. అమర్నాథుని పిల్లలు అమరులే కదా. అందుకని సదా ఈ స్మృతిలో ఉంచుకోండి. నేను నిన్న కూడా చెప్పడం జరిగింది అంటున్నారు, మా లాక్డౌన్లో సమయాన్ని యొక్క లాభాన్ని పొందండి. తమ తమ ఇళ్లల్లోనే కూర్చొని పరంశాంతి, పరం ప్రకాశం, పరం లైట్ని దించండి. మీ ఇల్లును లైట్ హౌస్గా తయారు చేసుకోండి. మిమ్మల్ని మీరు లైట్ హౌస్, మైట్ హౌస్గా తయారు చేసుకోండి. మీ ద్వారా భారతదేశం మొత్తానికి, భారతదేశం నుండి విశ్వం మొత్తానికి పరం లైట్, పరం ప్రకాశం వెళ్ళిపోతూ ఉంటుంది. మీరు ఎక్కడన్నా ఉండండి, ఏ స్థానంలో అన్నా ఉండండి, మీ బుద్ధి మాత్రం బేహద్దు స్థానంలో ఉంటూ బేహద్దు పవర్ యొక్క కిరణాలను పంపిస్తూ ఉండండి. ఇలా లైట్ హౌస్గా కండి. పిల్లలందరూ యొక్క ఇల్లు లైట్ హౌస్గా అయిపోతుంది. గుజరాత్ లైట్ హౌస్ అవుతుంది, ఢిల్లీ లైట్ హౌస్ అవుతుంది అని అన్నారు. గుజరాత్ లైట్ హౌస్ అంటే జిస్కా రాత్ గుజర్ గయా వహ గుజరాత్. బాబు పిల్లలం అందరం గుజరాతీలమే. బాబు గుజరాతీ కదా, మన ఇనిషియల్ కూడా గుజరాతే. కాబట్టి మీ సొంత ఊరు ఏదంటే ఏం చెప్తారు? మేము గుజరాత్ వాసులం అండి అని చెప్పండి. అహ్మదాబాద్ అండి మాది అని చెప్పండి. అలాగా అన్నప్పుడు మనమందరం కూడా గుజరాత్ లైట్ హౌస్ అంటే మన ఇల్లు కూడా లైట్ హౌస్ అయిపోతుంది. ఇక ఢిల్లీ లైట్ హౌస్ అంటే ఎవరైతే బాపు యొక్క హృదయంలో ఉంటారో వాళ్ళు ఢిల్లీ. బాపు హృదయం తీసుకున్న వాళ్ళు, హృదయం ఇచ్చిన వాళ్ళు, వాళ్ళు అది కూడా లైట్ హౌసే అవుతుంది. అందుకని ఈ లైట్ హౌస్గా తయారు చేసుకోండి. అది తెల్లగా పాలలాగా ఉండేటువంటి ప్రకాశమే ప్రకాశం, ప్రకాశమే ప్రకాశం, ప్రకాశం అలాగా తయారు చేసుకోండి. కేవలం మంచు ఉందనుకోండి, తెల్లగా కనిపిస్తూ ఉంటుంది మంచు కొండ. అదేవిధంగా బేహద్ పిల్లలు ఇల్లు మొత్తం మంచు కొండలు అయిపోవాలి. సఫేద్ తెల్ల కలర్లో పరం లైట్గా అయిపోవాలి. రోజు లెగొట్టంతో నేను లైట్ హౌస్లో కూర్చున్నాను, పరం లైట్ హౌస్లో కూర్చున్నా, మైట్ హౌస్లో కూర్చున్నా అనే సంకల్పంతో మీరు మీ యొక్క దినచర్యను స్టార్ట్ చేయండి. లైట్ తోటి మొత్తం పరివర్తన అయిపోతూ ఉంటుంది. ఈనాటి పురుషార్థంలో కూడా చెప్పడం జరిగింది, ప్రకృతికి కూడా తెలిసిపోయింది తన యొక్క ఒరిజినల్ స్వరూపం ప్రకాశమే అని. కాబట్టి మరి ఈరోజు ఈనాటి పురుషార్థం ఈరోజుదో నిన్నటిదో మొన్నటిదో ఎల్లు దేంట్లో అయినా కానీ ఓ దాంట్లో చెప్పడం జరిగింది అంటున్నారు మా. కాబట్టి పిల్లలు సదా కూడా నేను పురుషార్థం చెయ్యండి అని. మరి ఆజ్కా ఈనాటి పురుషార్థం మనం రోజు పెట్టుకుంటూనే ఉన్నాము. అందరికీ కూడా పరంశాంతి, పరంశాంతి లభించాలని సంకల్పం చెయ్యండి.
बेहद के बेहद परम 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 महाशांति है, महाशांति है, महाशांति है। नमस्ते, धन्यवाद। माँ చెప్పేటువంటి దివ్య సందేశం జీవితాన్ని మారుస్తుంది, ఉత్సాహ ఉల్లాసాన్ని ఇస్తుంది, ముందుకు వెళ్ళటానికి ప్రేరణ లభిస్తూ ఉంటుంది. కాబట్టి మీరు మా ఒక వీడియోలు మాటి మాటికి వింటూ ఉండండి. బాపు మీద ప్రేమ, జ్ఞానం మీద, సేవ మీద, జీవితం మీద ప్రేమను కలిగించేదే అవ్యక్తవాణి లేఖ సారం మా చెప్తుంది. ఎవరైతే మరి వింటూ ఉంటారో వారి జీవితం చక్కగా తీర్చిదిద్దబడుతుంది, భాగ్యవంతులుగా అవుతారు. అచ్చా పరమశాంతి, నమస్తే, ధన్యవాదాలు.